จงมั่งมีศรีสวัสดิ์รับอรุณ ขอกราบถวายความเคารพครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเถรานุเถระทุกรูปทุกต๋น เพื่อนสหธรรมิก ขอความเจริญสุข ความเจริญในธรรม จงได้มีกับญาติโยมสาธุชนพุทธบริษัท ท่านผู้ชม ท่านผู้ฟังทุกท่าน ตี้ได้ติดต๋ามรับชมรับฟังรายก๋านธรรมรับอรุณ ผ่านเครือข่ายธรรมเป๋นทีม ทีวีออนไลน์ วิทยุเครือข่ายคลื่นสีขาว แปดจังหวัดภาคเหนือ โดยก๋านสนับสนุนของทางคณะสงฆ์จังหวัดเจียงใหม่ คณะสงฆ์จังหวัดละปูน มูลนิธิ 1016 เพื่อการกุศล มูลนิธิโพธิยาลัย โครงการหมู่บ้านรักษาศีลห้า มจร วิทยาเขตเชียงใหม่ ตลอดจ๋นเถิงผู้หลักผู้ใหญ่ตี้หื้อก๋านสนับสนุนทุกคนทุกท่าน ในวันนี้ตรงกับเจ๊าของวันจันทร์ตี้ 17 เดือนกุมภาพันธ์ พุทธศักราช 2568 เป๋นแหมเจ๊านึ่งตี้อาตมาภาพ พระมหาอนุวัฒน์ ฐิตเมโธ เจ้าอาวาสวัดหนองประขอ ตำบลป่าสัก อำเภอเมืองละปูน จังหวัดละปูน ได้มีโอกาสนำเอารายก๋านมาพบปะอู้จ๋ากับตังญาติโยมสาธุชนทุกคนทุกท่านกั๋นแหมเจ๊านึ่ง หลังจากตี้ห่างหายไปเกือบร่วมเดือนเหมือนกั๋น ญาติโยมตี้บ่ได้นำเอารายก๋านมาพบปะกั๋นในช่วงวันจันทร์ ต๋ามปกติแล้วก็จะเป๋นคิวสลับจันทร์เว้นจันทร์ แต่ก็เนื่องด้วยต้นปี๋บะนี้ญาติโยมร่างกายสังขารจะต้องปะกับก๋านเจ็บก๋านป่วยอาพาธ ก็เลยบ่สามารถตี้จะออกรายก๋านในช่วงเจ๊าๆ ของสองสามอาทิตย์ก่อนตี้ผ่านมานี้ได้ วันนี้ก็ร่างกายเริ่มปิ๊กมาปกติเกือบ 100% ละเนาะ ก็เลยได้นำเอารายก๋านมาพบปะอู้จ๋ากับตังญาติโยมทุกคนทุกท่าน บ่ฮู้ว่าเป๋นจาใด ยังจ๋ำเสียงกั๋นได้อยู่ก่อ จ๋ำหน้ากั๋นได้อยู่ก่อ ก่อนหน้านี้ก็ตี้จริงแล้วนี่ญาติโยมอยากจะมาประชาสัมพันธ์อู้จ๋ากั๋น ในของก๋านจัดกิจกรรมวันมาฆบูชาของวัดหนองประขอ เพราะว่าทุกๆ ปี๋นั้นตังวัดได้มีก๋านจัดถวายบวชเป๋นพระราชกุศลในโครงก๋านบวชพระสามัคคี บวชสร้างสุข บวชฟรีด้วยวิถีธรรม ได้สุขได้บุญกั๋นแท้จริงปลอดอบายมุข ซึ่งในปี๋นี้ก็จัดเป๋นรุ่นตี้ 6 ปี๋ตี้ 6 ของก๋านอุปสมบทตุ๊เจ้า และอยู่ร่วมปฏิบัติธรรมกั๋นมาตั้งแต่วันตี้ 9 เดือนกุมภาพันธ์ 2568 แล้วก็ทำก๋านปิดโครงก๋านกั๋นไปตะวานี้ ศรัทธาญาติโยม ก็อยู่ช่วงของก๋านปฏิบัติธรรม ก็ถือว่าเป๋นโอกาสของก๋านถวายบุญในวันมาฆบูชา ซึ่งวัดหนองประขอทำทุกๆ ปี๋ ดังนั้นก๋านบวชในพระพุทธศาสนาก็ดีเนี่ยญาติโยม หรือว่าก๋านจัดกิจกรรมขับเคลื่อนในสัปดาห์วันสำคัญทางพระพุทธศาสนา จึงมีความสำคัญกับทุกๆ วัดนะว่า ควรตี้จะจัดกิจเพื่อส่งเสริม และก็สร้างองค์ความรู้ทางด้านพระพุทธศาสนากับตังบรรดาสาธุชนพุทธบริษัทตังหลาย นั่นก็จัดกิจกรรมก็ผ่านป๊นไปด้วยดี ญาติโยม ปี๋นี้มีตุ๊เจ้าอยู่ในโครงก๋านร่วมอุปสมบท แล้วก็บวชในโครงก๋านปฏิบัติธรรมตวยกั๋น ตึงหมดตึงมวล ตึงพระสงฆ์สามเณรวัดหนองประขอ อยู่ในโครงก๋านกั๋นตึงหมด 19 ต๋นตวยกั๋นนะ ได้ถวายภัตตาหารเจ๊า ภัตตาหารเพลนะ นั่งสมาธิ เดินจงกรม เรียนรู้หลักก๋านวิธีก๋านของทางพระพุทธศาสนา แล้วก็วันมาฆบูชาก็มีจัดกิจกรรมตั้งแต่เจ๊าเถิงค่ำ มีก๋านจุดถวายประทีปเนาะ ตลอดจ๋นเถิงเจิญจวนญาติโยมนั้นได้มาเวียนเทียน วันนั้นก็มีคนมาทำกิจกรรมเวียนเทียนตี้วัดหนองประขอกั๋นนักนะ รวมกั๋น 200 คนตวยกั๋น เต้าตี้สังเกตโดยสายต๋าญาติโยมตังหลาย ดังนั้นก็ต้านก็คงจะไปต๋ามวัดต๋ามวาต่างๆ ตี้ใก้วัดใก้วาต้าน แล้วก็ได้จ้วยกั๋นในก๋านเรียนเอาธรรมะ หรือยึดเอาธรรมะของพระพุทธเจ้าเป๋นตี้จั้งตี้เปิ้งกั๋นไปเรียบร้อยละผ่านมา ถัดจากนี้ไปก็จะเป๋นกิจกรรมอื่นๆ ตวยมาแหมญาติโยมเนาะ ช่วงนี้ตางล้านนาเมืองเหนือเฮาก็งานปอยหลวงนะ งานปอยหลวง งานปอยล่อนี่ก็อาจจะมีอยู่พ่องนะ ปอยล่อ ปอยหลวง ถัดจากงานปอยหลวงแล้วปุ๊บนี่ก็จะเป๋นปี๋ใหม่ ปี๋ใหม่เมืองเหมาะนะครับ ปี๋ใหม่เมืองผ่านป๊นไปก็จะเข้าพิธีประเพณีของก๋านสรงน้ำนะ ก๋านสรงน้ำแป๋งใจ๋บ้าน แป๋งใจ๋บ้านเสร็จสักกำก็จะได้เข้าวัสสาเหมาะ แต่นั้นเวลากาละเนี่ยมันล่วงเลยไปด้วยความรวดเร็ว มันบ่สามารถตี้จะไปหื้อเฮาหยุดชะลอเวลาตี้มันล่วงเลยไปแต่ละวันแต่ละวันได้ แต่นั้นเฮาก็ต้องถามตั๋วเก่าว่าวันนี้เฮาทำอะหยังดีพ่องนะ เฮาได้ทำอะหยังหรือยัง ตี้มีความตั้งใจ๋ไว้ อันใดยังตี้บ่ได้ทำเตื้อ ติดค้างอันใดก็เฮาจะไปกึ๊ดว่าเฮายังหนุ่มยังน้อยอยู่เองนะ เพราะว่าเถิงเวลาเจ็บเป๋นเจ็บไข้มา เถิงเวลากาละตี้มัจจุราชจะมาพรากชีวิตเฮาเนี่ย เฮาบ่สามารถตี้จะไปต่อรองผลัดเปลี่ยนกับมัจจุราชผู้มีเสนามากได้เลยญาติโยม ดังนั้น ธรรมของพุทธเจ้าจึงสอนว่าหื้อเฮาอยู่กับปัจจุบันขณะ แล้วก็ทำในปัจจุบันนี้หื้อดีตี้สุด แล้วก็ใช้ชีวิตด้วยความมีสติบ่ประมาท เพราะว่าสุดท้ายแล้วปุ๊บเนี่ยญาติโยม เวลาเฮาจะต้องต๋าย มันก็ต้องต๋ายเหมือนกั๋นกู้คน มันบ่สามารถตี้จะบอกว่าวันนี้ยังบ่ต๋ายเตื้อเน่อ เอ๊ะนะ อย่างอาตมาภาพนี่เฮาหันว่า โอ้ อายุก่ำลังหนุ่มน้อยอยู่ เอ๊ะนะ ก่ำลัง 30 ป๋าย ศรัทธาเหย เฮาก็บ่กึ๊ดว่าเฮาจะมีอาพาธเนาะ มีโรคภัยไข้เจ็บติดกับเนื้อกับตั๋ว เพราะว่าเฮาก็บ่สามารถจะหันร่างก๋ายตี้อยู่ตางด้านในของเฮาได้ เฮาใจ๊ชีวิตของเฮาเป๋นปกติ ปกติไปเนี่ย แต่บางครั้งร่างก๋ายของเฮามันก็มีลิมิตนะญาติโยม เพราะว่าก่อนหน้านี้อาตมาภาพก็ถือว่าใจ๊ร่างก๋ายสังขารของตั๋วเก่าในก๋านทำงานนะ อุทิศพระพุทธศาสนาหลายด้านนะ ทำงานไปเหนือไปใต้ นั่งรถนั่งลาเมินนะ บางครั้งเนี่ยได้นอนก็วันนึ่งอาจจะนอนแค่จั่วโมงป๋าย 2 จั่วโมง เพราะว่าเฮาจะต้องอยู่กับงานเอกสารตวย แล้วก็งานก๋านเดินทางตวย มีกำกึ๊ดหลายอย่างตวยนะ ตึงวัดวาอารามในหลายๆ ส่วน ฉะนั้นญาติโยมตังหลาย เฮาป่อยปละละเลยหื้อร่างก๋ายของเฮาเนี่ย ถูกก๋านใจ๊งานนักล้ำไป สุดท้ายมันร่างก๋ายสังขารเฮาอะ ใจ๋เฮาเนี่ยสู้เต็มตี้แต๊นะ แต่มันเหมือนมันบ่ไหวแล้วอะนะญาติโยม เอาก็ไปนอนโรงพยาบาลเหีย 2 คืน ออกมาก็ต้องอยู่กับยากั๋นแหมหลายวันเลยทีเดียวนะ นี่ก็หลังจากนั้นมานี่หลวงพ่อ ต้านพระครูโสภณก็บอกว่า จะพร้อมออกรายก๋านก่อนะ เฮาก็บอก ก็พร้อมอยู่นะหลวงพ่อ แต่ผมยังอยู่กับยาอยู่นะ หลังจากนั้น ถัดจากนั้นมาปุ๊บเนี่ย อาตมาภาพก็ได้ทำก๋านสร้างกิจกรรม จัดกิจกรรมกั๋นตั้งแต่ป๋ายเดือนตี้แล้วมา ข้ามต่อเนื่องมาเถิงก๋างเดือนนี้ ต๋อนนี้ก็พอจะเว้นว่างจากภาระพ่องละ ก็เลยได้มีโอกาสนำเอารายก๋านมาออก มาพบปะกับทุกท่านทุกคนแหม ดังนั้นเฮาหันว่า เออ สังขารเฮาเนี่ยญาติโยม เฮาอย่าได้ไปประมาท สิ่งเนี้ยมันเป๋นสิ่งตี้สำคัญตี้สุด เรื่องของเวลานี่นะ ของเวลาของก๋านใจ๊ชีวิตและก๋านทะนุถนอมร่างก๋ายของตั๋วเก่า เฮาต้องฮักตั๋วเก่าเน่อญาติโยม ฮักตั๋วเก่าหื้อนัก ฮักตั๋วเก่าหื้อนักเนี่ย มันบ่ได้หมายเถิงก๋านเห็นแก่ตั๋วนะ แต่มันเป๋นก๋านตี้ทำหื้อเฮานั้นสร้างความพร้อม คือหากว่าร่างก๋ายเราพร้อมเมื่อไหร่ จิตใจ๋เราก็พร้อม จิตใจ๋เราก็พร้อมตี้จะทำงานสร้างประโยชน์จะนะหื้อกับคนรอบข้างเฮา หื้อกับสังคมเฮา เพราะเฮาเกิดมาในโลกนี้แล้วเพียงแค่บ่กี่ปี๋เนี่ย ญาติโยมอาศัยเนาะ ก็ต้องจากโลกนี้ไปเหมือนกั๋นตึงหมดตึงมวล บ่จ๊าก็โวย ดังนั้นญาติโยมสาธุชนทุกคนทุกท่าน หากว่าเราประมาทกับเวลา ประมาทกับวัย ว่าเฮายังหนุ่มยังน้อยอยู่ บ่เป๋นหยัง บ่ต๋ายง่าย มันจะสามารถทำหื้อเฮานั้นประมาทเนาะ ในก๋านใจ๊ชีวิต โดยเฉพาะปัจจุบันเนี่ย โรคภัยไข้เจ็บมันอยู่รอบตั๋วเฮาอยู่เสมอ ญาติโยมเหย อยู่รอบตั๋วเฮา จากอาหารก๋านกิ๋น จากก๋านใจ๊ชีวิตของเฮาเองก็ดี ตลอดจ๋นเถิงในเรื่องของสิ่งตี้เป๋นภัย เปิ้นฮ้องว่าปัจจัยเสี่ยงรอบข้างเองก็ดี เวลาเฮาเดินทางบนท้องถนนเกิดอุบัติเหตุกั๋นได้ง่าย รถราก็นักเนาะญาติโยม อย่างตี้หันตึงวันเนี่ย ตลอดจ๋นเถิงปัจจัยเสี่ยงอื่นๆ เข้ามาแหมบ่าเดี่ยวนี้เนาะ จะมีเรื่องของบุหรี่ บุหรี่ไฟฟ้า ยาเสพติดเนี่ย เฮาบ่ได้เข้าไปเกี่ยวข้อง แต่เขาเข้าเกี่ยวข้อง สุดท้ายแล้วปุ๊บเนี่ย มันเกิดก๋านหลอน เกิดก๋านทำร้ายฆ่าฟันแตงกั๋น และแหมอย่าง ณ ปัจจุบันเนี่ยนักขนาดญาติโยม นั่นก็คือฝุ่น ฝุ่นละออง PM 2.5 นี่ญาติโยมเหย มีคนแป้กั๋นนัก มีคนแป้กั๋นนัก มีคนตี้ แต่ละปี๋ แต่ละปี๋เนี่ย เฮาจะหันความเจ็บความป่วยของคนตี้เกิดขึ้นจากความเป๋นภูมิแพ้เนี่ย นักขึ้น บ่แพ้อากาศ อย่างเฮาไปออกบ้านไปเต๊อะ บ่าเจ๊านี่นะ ญาติโยม โห เฮาว่า ดีเนาะ มีหมอก ถ้าจะเย็นดี ตี้จริงมันเป๋นควันทั้งนั้นเลยนะ ญาติโยม โดยเฉพาะในตั๋วเมืองของละปูน ตั๋วเมืองเจียงใหม่นี่ เฮาจะหันกั๋นนักละ นะ ช่วงนี้ แต่ปี๋นี้ยังแควนหน่อย เข้ามากลางเดือนกุมภาพันธ์แล้ว ยังบ่ใค่หนักหนาเต้าปี๋ตี้แล้ว ปี๋ตี้แล้วนี่หนักหนาพอสมควร ปี๋นี้นี่ก็ก่ำลังเริ่มมีมา แล้วก็ตี้จังหวัดละปูนเฮานี่ อาตมาภาพหันข่าวว่ามีจุดฮอตสปอตเถิง 72 จุด ไฟไหม้ดอยอำเภอบ้านโฮ่ง เกิ่งดอยละ ญาติโยม บ่าเดี่ยวนี้นะ เปิ้นก็บ่สามารถตี้จะทำก๋านดับไฟป่ากั๋นได้ เพราะว่าไฟมันลามด้วยความรวดเร็ว เฮาก็หันย้อนปิ๊กไปว่า โอ้ เฮาหันกั๋นในต่างประเทศเนาะ ตี้มันไฟเมาะไหม้ลามเป๋นดอยเป๋นม่อนเป๋นม่อนเนาะ ตี้อย่างลอสแองเจลิสเขาแล้วเนี่ย ในส่วนของป๋ายปี๋ต้นปี๋ตี้ผ่านมา เฮาหันละ ญาติโยมเหย ภัยธรรมชาติมันก็อยู่ใก้ตั๋วเฮา ก็เป๋นปัจจัยเสี่ยงต่อสุขภาพเฮาเช่นเดียวกั๋น แล้วก็ในช่วงนี้ของคณะสงฆ์แปดจังหวัดภาคเหนือ มีก๋านอบรมหื้อความฮู้กับพระคิลานุปัฏฐาก หรือว่าพระอาสาสมัครส่งเสริมสุขภาพประจำวัด เปื้อตี้จะได้ไปถวายองค์ความฮู้ด้านสุขภาพเนี่ย หื้อกับตังพระสงฆ์ จ้วยกั๋นดูแลพระสงฆ์องค์เจ้าในแปดจังหวัดภาคเหนือ ซึ่งก็มีผู้เข้าไปอบรมตี้ศูนย์ปฏิบัติธรรมนานาชาติของ มจร วิทยาเขตเชียงใหม่ ณ บ้านศรีวังทาน เมืองขอนเนาะ อันตำบลป่าไผ่นะ อำเภอสันทราย จังหวัดเจียงใหม่ ซึ่งก็อบรมกั๋นมาตั้งแต่วันตี้ 13 ละนะครับ แล้ววันนี้น่าจะเป๋นวันสุดท้ายของก๋านจัดกิจกรรมอบรม แล้วก็ช่วงบ่ายนี้อาตมาภาพก็น่าจะได้ไปร่วมในพิธีปิด เปื้อตี้จะได้หื้อก๋ำลังจิตก๋ำลังใจ๋กับรุ่นถัดๆ ไป ซึ่งก๋านทำงานด้านเครือข่ายของพระคิลานุปัฏฐากนี่ ก็เกิดขึ้นจากเครือข่ายของพระสงฆ์นักพัฒนา ตี้เฮาได้จัดกิจกรรมต่างๆ นานาร่วมกั๋นตึงหมดตึงมวลนี่แหละ ญาติโยม บ่ว่าจะเป๋นในส่วนของจัดกิจกรรมหื้อเกิดก๋านสงเคราะห์ชุมชน ตลอดจ๋นเถิงสร้างกิจกรรมต่างๆ มาเพื่อทำนุบำรุงพระพุทธศาสนา สร้างองค์ความฮู้หื้อกับศรัทธาญาติโยมกู้คู่กู้คนกั๋น โดยเฉพาะโครงก๋านวัดปลอดบุหรี่ วัดปลอดก๋านพนัน แล้วก็โครงก๋านต่างๆ ตี้เกี่ยวข้องเนาะ ก็คือโครงก๋านบวชสร้างสุขเองก็ดีเนี่ย ก็เกิดขึ้นจากเครือข่ายของพระสงฆ์นักพัฒนา แล้วก็เครือข่ายของตี้เฮาได้มาอู้จ๋ากั๋นเนี่ยเนาะ ได้มีทีวีออนไลน์ ได้มีช่องทางทางวิทยุ เปื้อตี้จะได้นำเอาธรรมบรรณาการหรือกิจกรรมต่างๆ ของคณะสงฆ์มาฝากกั๋น ดังนั้นญาติโยมสาธุชนทุกท่าน ตุ๊เจ้าเขาก็ทำงานในส่วนของตุ๊เจ้า ทำหน้าตี้ของตุ๊เจ้ากั๋นไป ญาติโยมตี้อยู่ตางบ้านตางจอง ก็ต้องมีก๋านทำก๋านทำงานกั๋นไปเช่นเดียวกั๋น ดังนั้นเฮาเกื้อกั๋น เฮาเอื้ออาทรซึ่งกั๋นและกั๋น ญาติโยม มันเป๋นสิ่งตี้ดีตี้สุด เพราะว่าเฮาเกิดมาแล้วในชุมชนและสังคมนี้ บ่ว่าจะทำหน้าตี้ในบทบาทใดก็แล้วแต่เนี่ย มันก็ต้องถ้อยทีถ้อยอาศัย แล้วก็สร้างความเข้าใจ๋ซึ่งกั๋นและกั๋น อาตมาภาพนั้นได้มีโอกาสเนาะ ได้มีโอกาสตี้จะหันก๋านเปลี่ยนแปลงของชุมชนและสังคม เพราะว่าเกิดมาในยุคนึ่งเนี่ย มันยังบ่มีความทันสมัยด้านเทคโนโลยีมากมายเถิงขนาดนี้ แต่โดยเฉพาะสมัยนี้ญาติโยม เทคโนโลยีมันผ่านเข้ามานักเลย มันเป๋นวัยช่วงต่อกั๋น ต่อเนื่องกั๋นหลายๆ อย่าง ตลอดจ๋นเถิงเฮาก็บ่ตันละอ่อน ละอ่อนบางครั้งบางสิ่งบางอย่างก็ละเลยในความเป๋นอดีตนะ อาตมาภาพเนี่ยมานั่งอู้กั๋นกับตังตุ๊เจ้าตี้บวชใหม่เนี่ย ทำก๋านอบรมตี้วัดเนี่ยว่า แต่ก่อนย้อนปิ๊กไปนะ เพราะว่ามีช่วงวัยกั๋นนัก นักสุดในก๋านบวชปี๋นี้อายุ 60 ปะ 62 นะ ก็ถามว่าในอดีตต้านหันอะหยัง และปัจจุบันต้านหันอะหยังตี้มันหายไป บางครั้งเนี่ยเฮาปล่อยปละละเลยในความเปลี่ยนแปลงตรงเนี้ย จ๋นกึ๊ดว่ามันเป๋นวิถีตี้ธรรมดาไปเหียละ แต่สุดท้ายเนี่ยญาติโยมเหย ในความเป๋นอดีตหรือความเป๋นบ่าเก่าเนี่ย มันเป๋นรากเหง้าแห่งก๋านตี้หื้อเฮานั้นได้มองเถิงปัจจุบันนะ บุคคลใดมองเถิงเห็นอดีต และเอาอดีตมาปรับปรุงเปลี่ยนแปลง แล้วก็มาประยุกต์ใช้อย่างถูกต้องและเหมาะสมเนี่ย มันจะทำหื้อปัจจุบันตี้เฮาดำเนินชีวิตอยู่เนี่ย มีสติ มีระบบระเบียบแบบแผน แล้วก็จะสามารถวางอนาคตตี้มีความเปลี่ยนแปลงไปตวยกั๋นได้อย่างเกิดความเหมาะสม ดังนั้นอดีต ปัจจุบัน อนาคตเนี่ยญาติโยม มันจึงเกี่ยวข้องกับมนุษย์ทุกชีวิต หรือทุกสรรพสัตว์สิ่งอย่าง ตี้มันเกิดขึ้นมาแล้วในโลกนี้ มันก็จะสามารถตี้จะใจ๊ชีวิตอยู่กับสิ่งตี้เฮาจะเรียนรู้อดีตเนาะ อดีตเนี่ยมันคือสิ่งที่เรียนรู้เพื่อที่จะมาปรับใช้ในปัจจุบันอย่างมีสติ แล้วก็เฮาจะได้วางแผนอนาคตอย่างมั่นคงถูกต้องดีงาม บ่หื้อมันมีอะหยังผิดพลาดจากก๋านตี้เฮาจะวางแผนอนาคต เพราะว่าอดีตเนี่ยมันเป๋นเรื่องของก๋านเรียนรู้ ดังนั้นเครือข่ายของพระสงฆ์นักพัฒนามีแหมเรื่องนึ่งนี่ อาตมาภาพก็อู้จ๋ากั๋นไปก่อนเนาะ ว่าวันตี้ 25 26 เนี่ย เดือนกุมภาพันธ์เนี่ยจะมีจัดกิจกรรมส่งรุ่นส่งไม้ต่อ หรือครบรอบ 25 ปี๋ของเครือข่ายพระสงฆ์นักพัฒนา ทั้งหมดทั้งมวลตึงประเทศเนี่ยจะมาจัดกิจกรรมตี้จังหวัดเจียงใหม่ เพื่อตี้จะได้มาเรียนรู้ในระหว่างกลุ่มเครือข่ายของพระสงฆ์นักพัฒนารุ่นเก่ากับเครือข่ายพระสงฆ์นักพัฒนารุ่นใหม่ เพื่อตี้จะได้หันแนวทางว่าเราจะวางแผนทางก๋านจัดกิจกรรมทางพระพุทธศาสนาตี้มีความเหมาะสมในวันตังหน้าอย่างใด มีสิ่งใดพ่องตี้มันเกิดความเปลี่ยนแปลงไปแล้ว เรื่องใดตี้ในอดีตตี้มีความงดงามนี่ เฮาก็จะเอาครูบาอาจ๋ารย์ตี้เปิ้นได้มีความจัดกิจกรรมหรือมีส่วนร่วมในก๋านเปลี่ยนแปลงชุมชนและสังคมมาโดยตลอดเนี่ย ระยะเวลา 20 กว่าปี๋เนี่ย มาหื้อกำลังใจ๋แล้วก็สร้างแรงบันดาลใจ๋หื้อกับพระสงฆ์ตี้ทำงานในรุ่นใหม่นี้ หื้อเกิดแรงบันดาลใจ๋ร่วมกั๋น แล้วก็ร่วมกั๋นระหว่างรุ่นเก่ารุ่นใหม่ ทำงานเพื่อพระศาสนา เพื่อชุมชนและสังคมต่อไป ดังนั้นข่าวความเปลี่ยนแปลงนี่ญาติโยม หากว่าเฮามองไปแล้วมันก็เป๋นธรรมะ เป๋นสัจธรรมความจริงของพระศาสนานี่แหละ ความเปลี่ยนแปลงนั้นก็คืออนิจจัง มันบ่มีความตี้เป๋นอะหยังนะ จีรังยั่งยืนสักอย่างญาติโยมเหย มันมีความเปลี่ยนแปลงไปหมด เฮาสังเกตผ่อตั๋วเก่าเต๊อะ ตึงวันเนี้ยมีอะหยังเปลี่ยนแปลงไปแล้วพ่อง ร่างก๋ายสังขารของเฮา สิ่งตี้อยู่รอบๆ ข้างเฮา แม้กระทั่งแต่อารมณ์จิต ขณะจิตของเฮาแต่ละจิตเนี่ย แต่ละช่วงวินาทีเนี่ย จิตใจ๋มันก็บ่เหมือนกั๋นสักอย่างญาติโยมเหย มันเกิดความเปลี่ยนแปลงไปหมด มีสิ่งนั้นมากระทบ มีสิ่งนี้มากระทบ มันก็เกิดความเปลี่ยนแปลง ตลอดจ๋นเถิงเรื่องต่างๆ นานาทุกๆ อย่างเนาะ อย่างตี้อาตมาภาพอู้เสมอว่าประเพณี วัฒนธรรม ความเจื้อวิถี บางอย่างตึงวันเนี้ยมันเกิดความเปลี่ยนแปลงไปนัก แล้วสุดท้ายปุ๊บเฮาก็เอาความเปลี่ยนแปลงเหล่านั้นเนี่ย บางคนนี่ยอมรับความจริงบ่ได้กับความเปลี่ยนแปลงของตั๋วเก่า ตลอดจ๋นเถิงความเปลี่ยนแปลงกับสิ่งทุกเรื่องตี้มันมากระทบกับจิตกับใจ๋ ก็ฮับความเปลี่ยนแปลงบ่ได้ อาตมาภาพนั้นได้หันข่าววันก่อนนะ ว่ามีหลวงพ่อเปิ้นได้มรณภาพด้วยก๋านผูกคอต๋าย โดยเหตุก๋ารณ์ต่างๆ ก่อนหน้านี้อย่างตี้เฮาได้หันได้ยินจากข่าวสาร เฮาก็จะหันว่า เออ ตุ๊ลุงตั๋วนี้ เปิ้นอาจจะป่วย เปิ้นอาจจะป่วย เฮาต้องมองเถิงความเป๋นกลาง เถิงสัจธรรมความจริงของชีวิตว่า สิ่งไหนตี้เฮาเรียนรู้มาแล้วเนี่ย บางคนก็ไปคอมเมนต์ หรือออกแสดงความคิดเห็น นานาทัศนะออกไป เต้าตี้ไปหันก็ไปด้านลบไปนักนะ เป๋นก๋านไปทับถม เป๋นก๋านไปซ้ำเติมผู้ต๋าย เป๋นก๋านไปซ้ำเติมญาติของผู้ต๋ายแหมญาติโยมเหย เพราะว่าก๋านตี้เฮาเสียบุคลากรหรือว่าชีวิตของคนตี้อยู่ในชุมชนคนนึ่งเนี่ย บ่ว่าจะเป๋นเรื่องของก๋านต๋ายด้วยวิธีก๋านใดก็ต๋าม ต๋ายธรรมชาติ ต๋ายด้วยอะหยังก็ต๋ามเนี่ย เฮาก็ต้องฮู้สึกเถิงความสูญเสียตี้เฮาจะต้องเสียไป แต่มันมีแหมคนประเภทนึ่งเนี่ย เหมือนจะมีความสนุกนะ หรือว่าความดีใจ๋กับตี้จะต้องได้สูญเสีย หรือชอบซ้ำเติมคนอื่น ทั้งๆ ตี้ก็เฮาก็บ่เกยฮู้จักเปิ้นนะญาติโยม อยู่คนละตี้คนละตางนะ แต่เฮาใจ๊สื่อสังคมออนไลน์เนี่ยไปในตางตี้ผิด เอาวิธีก๋านตี้เอาความฮู้สึกของตั๋วเก่าเนี่ย เอาเข้าไปมีส่วนร่วมกับเรื่องทุกเรื่อง ในก๋านตี้จะไปคอมเมนต์ว่าพ่องก็ดีเนาะ หรือออกแสดงทัศนคติด้านลบเองก็ดีเนี่ย ซึ่งมันบ่ถูกต้องกับก๋านใจ๊ชีวิตตี้ถูกต้องเลยญาติโยม หากว่าเฮาอยากจะหันอะหยังตี้สิ่งดีๆ มันก็ต้องเริ่มต้นตี้เฮานี่ก่อน แต่เฮาก็ต้องลองมองย้อนไปว่าสุดท้ายแล้วปุ๊บเนี่ย เฮาไปพิมพ์อย่างนั้น หรือเฮาตี้ไปหันคอมเมนต์อย่างนั้นแล้วเนี่ย เฮามีความฮู้สึกอย่างใด เหมือนเปิ้นบ่ได้เอาใจ๋เข้าไปหันอกหันใจ๋คนอื่น อาตมาภาพก็เลยกึ๊ดว่า ตึงวันเนี้ยสังคมตี้มันเปลี่ยนแปลงไป ตี้มันบ่น่าจะเปลี่ยนแปลงไปได้นัก ก็คือความเห็นอกเห็นใจ๋กั๋นเนี่ย ตึงวันเนี้ยสังคมบ้านเฮา สังคมไทย สังคมพุทธเฮาเนี่ย ตี้ว่าสังคมพุทธไทยเฮาเนี่ย มันขาดความเห็นอกเห็นใจ๋กั๋น ถ้อยทีถ้อยอาศัยกั๋นนี่มันบ่ค่อยมีแล้ว ญาติโยมเหย ต่างคนต่างแป๋งบ้านแป๋งจอง กรอบบ้านกรอบจองกั๋น เป๋นฮั้วเป๋นฮาวกั๋นไปเหียหมดละ อะหยังข้ามไปในบ้านตั๋วเก่าเหียน้อยก็บ่ได้นะ ใบกล้วยกา ใบไม้ไปตกใส่ในบ้านแหมหลังกา ก็บ่ถ้อยทีถ้อยอาศัยกั๋น แต่ก่อนนี่คนบ่าเก่านี่ ญาติโยม ตางล้านนาเมืองเหนือเฮาเนี่ย มันจะเป๋นข่วงเนาะ เป๋นก๋างข่วง เป๋นคุ้มบ้าน คุ้มบ้านเนี่ยมันจะบ่มีฮั้ว มันสามารถเตียวหากั๋นได้หมดอะ ตึงวันนี้เฮาลองถามเต๊อะ ว่ามันมีคุ้มบ้านตี้มีบ้านอยู่ในคุ้มเดียวกั๋นเนี่ย ถ้าบ่ใจ้ปี้น้องร่วมต๊องตวยกั๋นเนี่ย มันจะมีใผแหมพ่อง แม่นก่อ แต่ว่านี่เฮาก็บ่ค่อยเห็นแล้วนะ ญาติโยม เรื่องของคุ้มบ้านนี่นะ คุ้มบ้านเหนือ คุ้มบ้านใต้ คุ้มบ้านหั้นมีกั๋นกี่หลังกี่ เฮาจะได้จ้วยกั๋นเนี่ย มีน้ำบ่อใจ๊ส่วนก๋างกั๋นนะ จะเป๋นญาติปี้น้อง เป๋นครอบครัวใหญ่นะ แต่ตึงวันนี้ โอ้ย อยู่กั๋นบ้านหลังนึ่ง อยู่กั๋นคนนึ่งสองคน ผิดเถียงกั๋นกับคนข้างบ้านแหม บ่ถ้อยทีถ้อยอาศัยกั๋น เปิ้นขออะหยังก็บ่ได้ เปิดไฟไว้เมื่อคืน โอ้ย มันแยงแก่นต๋า ก็ด่าหื้อเปิ้น เสียงหมาเห่า เสียงแมว โอ้ย เนาะ ญาติโยมเหย มันบ่ถ้อยทีถ้อยอาศัยกั๋น แม้กระทั่งผักไม้ไส้เคือ แต่ก่อนนี่เฮาปลูกผักไว้หน้าบ้านหน้าจอง ผักคงผักแคบขึ้นต๋ามฮั้วต๋ามฮาวเนี่ย เด็ดเอาไปกิ๋นกั๋น มันก็บ่มีใผว่าอะหยังหื้อกั๋นสักอย่างนะ ขอหื้อเน่อ ไอ้นะ เปิ้นหัน เปิ้นก็ถ้อยทีถ้อยอาศัยกั๋น แต่ตึงวันนี้เนี่ย ความเปลี่ยนแปลงเนี่ย มันเป๋นความเปลี่ยนแปลงตี้อันตรายตี้สุด มากกว่าก๋านเปลี่ยนแปลงอย่างอื่นในสังคมนี้ ญาติโยม คือก๋านเปลี่ยนแปลงจิตใจ๋ของมนุษย์ ตี้มันบ่มีความถ้อยทีถ้อยอาศัย บ่เกื้อกูลกั๋นนี่แหละ ต่างคนต่างจ้องจับผิดกั๋น ต่างคนต่างว่าหื้อกั๋น ต่างคนต่างกึ๊ดว่าอันนั้นมันบ่เป๋นประโยชน์ของเฮา ก็บ่ได้เอาใจ๋หรือเอาชีวิตสังขารของเฮาเข้าไปมีส่วนร่วมกับสิ่งเหล่านั้น เพราะว่ามันบ่ใจ้เป๋นประโยชน์ของเฮา เรื่องของมันนี่เอง ดังนั้นก็อย่างตึงวันเนี่ย ญาติโยมเฮาจะหันว่า เฮาก็เลยปล่อยปละละเลยกั๋น บ่มีความเห็นอกเห็นใจ๋กั๋นเนาะ โดยเฉพาะกรณีล่าสุดตี้ว่าไปเนี่ยว่าตุ๊เจ้าเปิ้นแขวนคอต๋ายเนี่ย เฮาก็ควรตี้จะหันเถิงความสูญเสีย ความสูญสิ้น มันบ่อยากหื้อเกิดเหตุก๋ารณ์อย่างนี้เกิดขึ้นสักใผกับใผสักคนหรอกญาติโยม แต่เมื่อเถิงเวลาเกิดขึ้นแล้ว เฮาเรียนรู้อะไรกับเหตุก๋ารณ์เหล่านั้น คณะสงฆ์เรียนรู้อะไร ญาติโยมตี้อยู่ในบ้านในชุมชนนั้นเรียนรู้อะไร และคนในโลกโซเชียลสังคมออนไลน์เนี่ยเรียนรู้อะไรบ้าง แต่สุดท้ายแล้วปุ๊บ ญาติโยมเหย มันก็จะมีคนแหมกลุ่มประเภทนึ่งเนี่ยตี้บอกว่า บ่นับถืออะหยังสักอย่างอะ นะ บ่นับถืออะหยังสักอย่างอะ มันเหมือนก๋านดูถูกนะญาติโยม ดูถูกแม้กระทั่งตั๋วเก่า บอกว่าบ่นับถืออะหยังสักอย่าง เหมือนต้านก็บ่นับถือตั๋วเก่าต้านตวย เพราะบางคนเนี่ยบอกว่า โอ้ย เลิกใส่บาตรตุ๊เจ้าพระเณรมาเมินละ เป๋น 30 ปี๋ละ หมู่ขอตานนะ หมู่นี้บ่ใจ้อะหยัง ออกฮับบิณฑบาต ลุกเจ๊ามาปิ๊กเข้าวัดก็กิ๋น กิ๋นแล้วก็นอน บ่หันสร้างประโยชนะอะหยังสักอย่าง นี่คือมุมมองด้านเดียวตี้เขามองหันในสังคมตี้มันเป๋นทัศนคติด้านลบต่อพระพุทธศาสนาอย่างมากเลยญาติโยม บางคนเป๋นน้อยเป๋นหนาน เป๋นน้อยเป๋นหนานบวชในพระพุทธศาสนาเนาะ 3 ปี๋ 6 ปี๋ บางคนนักเหลือหั้นบอกว่า โอ้ย หันนั่นแหละ หันนั่นแหละ ในวัดในวาเป๋นอย่างใด โอ้ ตื้อบ่ใค่เข้าไปใก้ละ ตึงวันนี้นะ เปิ้นจวนไปวัดก็บ่ใค่ไป โอ้ กูก่ายละ กูอยู่วัดมาเมินละ ญาติโยมเหย อันเนี้ยถามย้อนปิ๊กไปหื้อกำเต๊อะว่า สิ่งที่ท่านคิดอยู่เนี่ย มันเป๋นก๋านเปลี่ยนแปลงทางไหน เป๋นก๋านเปลี่ยนแปลงทางใจ๋ของท่านหรือไม่ ท่านยังบ่กึ๊ดเถิงความตี้เปิ้นฮ้องว่า ต๋อนตี้เฮายังใจ๊ชีวิตอยู่ในสังคมพระพุทธศาสนา ในสังคมผ้าเหลืองเนี่ย เกื้อกูลเฮาอย่างใด เฮากิ๋นข้าวกิ๋นน้ำจากบาตรนะ ตี้ออกบิณฑบาตกับศรัทธาญาติโยม ศรัทธาญาติโยมหื้อก๋านทำนุบำรุงครูบาอาจ๋ารย์ในพระศาสนาในวัดในวานั้นๆ หื้อก๋านอุปัฏฐากอุปถัมภ์เฮาจ๋นเติบใหญ่ขึ้นมา มีองค์ความฮู้ในก๋านตี้จะใจ๊ชีวิต แต่อย่างเนี้ยญาติโยม เปิ้นฮ้องว่าความเปลี่ยนแปลงทางด้านจิตใจ๋ มันอันตรายต่อก๋านเปลี่ยนแปลงทุกๆ อย่างตี้มันเกิดขึ้นในโลกนี้ บ่ว่าจะเป๋นสภาพอากาศ บ้านเมือง สังคมเนาะ ดังนั้น เหล่าเนี้ยมันเปลี่ยนแปลงไปได้ แต่ใจ๋ตี้เฮามีความมั่นคงกับตางพระพุทธศาสนา กับกำสอนของพระพุทธศาสนา มีความมั่นคงในเรื่องของความเอื้ออาทรเมตต๋า จิตใจ๋อารีต่อกั๋นเนี่ย มันเป๋นสิ่งตี้สำคัญตี้สุด วันนี้อาตมาภาพได้อู้จ๋ากับญาติโยมมา 30 นาทีโดยประมาณ ระยะเวลาสั้นๆ เนาะ ก็อู้กั๋นเรื่องเถิงความเปลี่ยนแปลงนี่แหละ ว่าเฮาอย่าใช้ชีวิตด้วยความประมาทเลยญาติโยม เฮาใช้ชีวิตอยู่กับปัจจุบันขณะ แต่ปัจจุบันขณะเนี่ย เฮาต้องอยู่ด้วยความตี้มีศีลธรรม ตลอดจ๋นเถิงมีสติกับก๋านใช้ชีวิต อย่าได้ประมาท และตี้สำคัญตี้สุด เฮาต้องมีความเอื้ออาทรเกื้อกูลกั๋นในชุมชนนี้ ในสังคมนี้ อะหยังเปลี่ยนแปลงไปได้ แต่ขอหื้อใจ๋อย่าได้เปลี่ยนแปลง เพราะเฮามีใจ๋ตี้เข้มแข็ง มีใจ๋ตี้แน่วแน่ ยึดมั่นศรัทธาต่อความเจื้อตี้เฮาเจื้อ ตลอดจ๋นเถิงเฮามีความเจื้อยังพระพุทธศาสนา เจื้อมั่นในพระรัตนตรัย นับถือในพระรัตนตรัย ก็ต้องเอาพระพุทธ พระธรรม พระสงฆ์เป๋นสรณะตี้จั้งตี้เปิ้ง ตลอดหื้อเฮานั้นใจ๊ชีวิตด้วยความมีสติ เหมือนมีหลักในก๋านตี้จะใจ๊ชีวิตต่อไป ดังนั้นญาติโยม วันนี้เวลาหมด หมดเวลาแล้ว อาตมาภาพคงจะได้นำเอารายการธรรมรับอรุณ จากลาท่านผู้ชม ท่านผู้ฟังทุกท่านไปก่อน ในอาทิตย์ถัดไปเนาะ วันจันทร์ถัดไป คงจะได้มีโอกาสนำเอารายการมาพบปะอู้จ๋ากับตังญาติโยมทุกคนทุกท่านแหมกำนึ่ง หากว่าญาติโยมอยากจะติดต่อสนทนาธรรมแลกเปลี่ยนกับอาตมาภาพ ก็สามารถติดต่อตี้เฟซบุ๊กวัดหนองปอขอ หรือโทรศัพท์ 081-783-1764 081-783-1764 สำหรับวันนี้ก็ขออำนวยอวยพรทุกคนทุกท่านหื้อได้อยู่ดีมีสุข คิดสิ่งใดสมปรารถนากั๋นทุกท่านทุกคนเทอญ